আসসালামু আলাইকুম। আসলে নেপালর মইধ্যে হালিয়ে যিবে বন্যা অইয়ে, যিবে দেখিলাম আঁরা সোশ্যাল মিডিয়ার মইধ্যে, এ মানে মানুষরে এক নিমিষে শেষ গরি ফেলি, কয়েক মিনিটর ভিতর কয়েক শত মানুষ প্রাণ গিয়ে গেছে। আঁরার বাংলাদেশত তো বিভিন্ন কান্ট্রিত্তুন নেপালত যাইদে সুন্দর দৃশ্য চাইবার লাই, বেক কিছু এক্কান উপভোগ গরিবার লাই লাখ লাখ টিঁয়া খরচ গরিয়ে। তারা কি হইতারা না, তারা যে আজিয়ে এত বড় এক্কান বিপদর মুখোমুখি অইবো? কিন্তু আঁরা যে ইন দেখির, ইন কিয়ামতর আলামত দেখির। আঁরা দুনিয়ার মইধ্যে কিয়র অহংকার গরি? আঁরা যে টিঁয়া ফইসা লই অহংকার গরি নাকি? মানুষর তো হনো অহংকারর শেষ নাই, যে হনো কিছু লই। নেপাল ইয়ান কি একদিনে তৈরি অয় না? ইয়ান দশকর ফর দশক শেষ গরি এরা মানে বউত হষ্ট গরি এরা তৈরি অইয়ে। হ্যাঁ, এত এত সুন্দর দৃশ্য, এত এত বাড়ি গাড়ি, মানুষজন, বেক কিছু এক নিমিষত গিয়ে গই। আসলে ইয়ে হইবার মতো মানে কি হইম, নিজত্তু বেশি হারাপ লার, মানুষগিন যে সাগরর ঢেউ আইয়েরে যে লই গিয়ে গই ফানির ভিতর, ইন হইবার মতো কিছু নাই, নিজত্তু বেশি হারাপ লাগে। ইন আল্লাহ তাআলা আঁরারে কি দেহার আঁরা ন বুঝি, সব সময় দেখি যে একের পর এক মানে কিয়ামতর আলামত চলে। আঁরা দুনিয়াদারিত মানে আল্লাহ তাআলার ভয় জিনিসগান কেউ ন গরি। আঁরা যাত্তার স্বার্থ লই আছি, যাত্তার মানে সব কিছু লইয়েরে অধিকার হারাই। আহ, দুনিয়া কি গইল্লাম দুনিয়া, নাই নামাজ সালাম, নাই হনো কিছু। কিয়ামত নিজর চোগে দেখির, কিয়ামতর দিন হইলে অইবো, এহন এই দুনিয়ার মইধ্যে এদ্দুর দেখির, কিয়ামতর দিন ইয়াত্তুন আরো দ্বিগুণ দ্বিগুণ অইবো না? হ্যাঁ, আসলে হইবার মতো কিছু নাই, বুঝছন? নেপালত মানে আঁরার দেশত্তুন হম যায় না, মানে অনর এই ঘুরিবার লাই, ফিরিবার লাই, মানুষজন সৌন্দর্য উপভোগ গরিবার লাই। হ্যাঁ, অনর হত কিয়ে হত মিক্কাত্তুন আইয়ে, লাখ লাখ টিঁয়া খরচ গরি যার দে। ইতারা কেউ হইতারা না মানে এত হষ্ট গরি এরা মানে এরা যাইবো, মৃত্যুর মুখোমুখি অই যাইবো গো, এত বড় এক্কান দুর্ঘটনা অইবো, কেউ তো আর হই ন ফারে। বেগ্গিন উরা আল্লাহর আতত, আল্লাহ তাআলা বেগ্গুনরে হেফাজত গরক, সুস্থ আতে বেগ্গুনরে জান্নাত নসিব গরক। হ্যাঁ, ইয়ানই দোয়া গরি ইতারার লাই।